처음에 잡을 때가 문제잖아요. 말씀을 들으면서 참 사람이 된 우리들의 이야기는 끝이 없어라. 인생은 하나님의 표현이 되어 형제자매 가슴 속에 영원히 남는 것. 피조물 인생으로 신못내 사람으로 사람이치 드러내는 영광스러운 인생. 하나님 제안 아래 해방된 인생. 구속복음 열어주신 신못내 예수 날마다 선포하네. 회복된 인생 사람이치 보여주며 참 사람 살아가네. 피조물 인생으로 한 줌으로 구속생명 살아내는 영광스러운 인생. 이게 다 우리의 이야기입니다. 주님을 찬양합니다. 영문 오빠